హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారు కదా? ఈరోజు నేను ఒక మంచి రెసిపీతో మీ ముందుకు వచ్చేసానండి. అది ఒక సూప్ రెసిపీ. ఆ సూప్ రెసిపీ ఏంటో చూసేద్దామా మరి? అది జింజర్ గార్లిక్ సూప్. ఈ జింజర్ గార్లిక్ సూప్ అనేది ఇంట్లో ఉండే పదార్థాలతోటే ఎలా తయారు చేసుకోవాలో ఈ వీడియోలో నేను మీకు చూపిస్తానండి. అంతేకాకుండా ఈ సూప్ అనేది మన ఆరోగ్యానికి ఎంతో మంచిది. చాలా ఉపయోగకరమైన సూప్ ఇది. సో చూడండి, ఈ జింజర్ గార్లిక్ సూప్ అనేది మనం ఒకసారి తీసుకున్నామంటే మనం ఒంట్లో ఉన్నటువంటి జలుబు దగ్గు ఏమైనా ఉన్నాయంటే ఈ సూప్ని ఒకసారి తీసుకోవడంతో మనకి చాలా ఉపశమనం అనేది కలుగుతుంది. సో మీరు కూడా తప్పకుండా ట్రై చేయండి. సో ఫ్రెండ్స్, ఆలస్యం లేకుండా వీడియోలోకి వెళ్ళిపోదామా మరి? దీనికి ముందుగా వెల్లుల్లి రెబ్బల్ని తీసుకోవాలి. అలాగే కొద్దిగా అల్లం. వీటిని మనం కచ్చాపచ్చాగా దంచి పెట్టుకుందామండి. మరి ఫైన్ పేస్ట్ కాకుండా కచ్చాపచ్చాగా దంచుకుందాము. నేను వీడియోలో చూపిస్తున్న విధంగా చేసుకుందాం. చూడండి, ఈ విధంగా దంచుకుందాము. ఇప్పుడు దీన్ని పక్కన పెట్టుకొని స్టవ్ పైన ఒక గిన్నెను పెట్టుకుందాము. దీంట్లో కొద్దిగా ఒక స్పూన్ నెయ్యిని వేసుకుందాము. ఒక స్పూన్ అయితే సరిపోతుందండి. నాకు కొంచెం ఎక్కువే నెయ్యి పడిందని అనుకుంటున్నాను. మీరు చేసుకునేటప్పుడు కొంచెం నెయ్యిని తగ్గించి వేసుకోండి. ఒక స్పూన్ అయితే సరిపోతుంది. ఇందులో ఇప్పుడు మనం దంచి పెట్టుకున్నటువంటి జింజర్ గార్లిక్ మిశ్రమాన్ని యాడ్ చేసుకుందాము. దీన్ని కొంచెం ఫ్రై అవ్వనిద్దాము. ఇప్పుడు ఇందులోనే ఒక టేబుల్ స్పూన్ సన్నగా తరిగినటువంటి క్యారెట్ ముక్కల్ని యాడ్ చేసుకుందాము. ఈ రెండింటిని కొంచెం ఫ్రై అవ్వనిద్దాము. చూడండి ఫ్రెండ్స్, ఇవి ఫ్రై అయిపోయినాయి కదా. ఇప్పుడు మనం ఒక 2.5 గ్లాస్ వాటర్ని యాడ్ చేసుకుందాము. ఇప్పుడు ఈ వాటర్ బాగా మరగనిద్దాము. మంట కొంచెం పెంచుకొని ఇవి మరగనిద్దాము. ఇవి మరిగేలోపు మనం మిరియాలను దంచి పెట్టుకుందాము. ఒక స్పూన్ మిరియాలను, మరి ఫైన్ పౌడర్ కాకుండా జింజర్ గార్లిక్ని దంచుకున్నట్టు కచ్చపచ్చగా దంచుకుందాము. చూడండి, ఈ విధంగా కచ్చపచ్చగా దంచుకుందాము. ఇప్పుడు దీనిని మనం సూప్లో యాడ్ చేసుకుందాం ఫ్రెండ్స్. సూప్ బాగా మరుగుతున్నాయి కదా. వీటిని ఇలానే 5 నుంచి 7 నిమిషాలు మరగనివ్వాలి. మరిగిన తర్వాత మనం దంచి పెట్టుకున్నటువంటి మిరియాల పొడిని యాడ్ చేసుకుందాం. అలానే మనం తీసుకున్న వాటర్కి తగినంత సాల్ట్ని యాడ్ చేసుకుందాం. ఇవి మరిగేలోపు మనం కార్న్ఫ్లవర్ వాటర్ని రెడీ చేసుకుందాం ఫ్రెండ్స్. దానికి ముందుగా ఒక కప్పులో ఒక 2 స్పూన్ల కార్న్ఫ్లవర్ని తీసుకొని కొద్దిగా వాటర్ని యాడ్ చేసి ఉండలు లేకుండా కలిపి పెట్టుకుందాము. చూడండి, ఈ విధంగా ఉండలు లేకుండా కలిపి ఇప్పుడు దీనిని మనం సూప్లో యాడ్ చేసుకుందాం. ఇందులోనే సన్నగా తరిగి పెట్టుకున్నటువంటి కొత్తిమీరను కూడా యాడ్ చేసుకుందాము. దీనిని ఒక 2 నుంచి 3 నిమిషాలు మరగనించి దించుకోవడమే ఫ్రెండ్స్. సూప్ అనేది చూసారా ఎంత ఈజీగా రెడీ అయిపోయిందో. ఇప్పుడు దీనిని మనం హాట్గా సర్వ్ చేసుకుందాము. ఈ సూప్ అనేది ఎంతో ఇమ్యూనిటీని అనేది మన బాడీలో ఎంతో పెంచుతుంది. అలానే దగ్గు జలుబు ఉన్న అవి ఈ ఒక్క సూప్ తోటి మటుమాయమైపోతాయి.
అలానే మన ఒంట్లో ఉన్నటువంటి వాతం కూడా తగ్గిస్తుందండి. ఈ సూప్ అనేది మీరు కూడా తప్పకుండా ట్రై చేయండి. తప్పకుండా ట్రై చేసి మీ ఎక్స్పీరియన్స్ ఏంటో నాకు కామెంట్ సెక్షన్లో తెలియచేయండి. మంచి మంచి రెసిపీస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఈ సూప్ అనేది రాత్రి భోజనానికి ముందు 1 కప్పు తీసుకున్నామంటే ఎంతో హెల్తీగా ఉంటుంది. ఆరోగ్యకరమైన సూప్. మీరు కూడా తప్పకుండా ట్రై చేయండి. నా రెసిపీ అయితే మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలానే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. మీకేమైనా మంచి మంచి రెసిపీస్ కావాలంటే నన్ను కామెంట్ సెక్షన్లో అడగొచ్చు ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.